เห็ดขอนขาวพุ้นน่ะ ขาวจั๊วะเลยพุ้น มีพุ้น ข้างใต้ก็มีเด้อจ้า นี่ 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 เหมือนเห็ดกระตันเลยพี่นาย นี่ สวัสดีจ้า สวัสดีพ่อแม่พี่น้องทุกๆ คนเลยเด้อจ้า สวัสดีครับใหม่ สวัสดีครับแล้ว สวัสดีครับแล้ว มื้อนี้กะ หลังจากเฮาไปทะเลมาเนาะ ใช่ เมื่อวานนี้เฮาไปทะเลมาแม่แน่ ใช่ เฮาม่วน เฮาละใช้เงินหลายแล้วแม่แน่ ใช่ เฮามาหาเห็ดแม่แน่มื้อนี้ ใช่ ต้องหาตังค์ด้วย มาหาตังค์ พี่นายมาหาตังค์ นี่ แม่น้องเจ้านายหันมาบ้านป้าเด้อจ้ะ มายามเบิ่งเห็ดขอนขาว แม่น้องเจ้านายลงไปยามเบิ่งแล้วเมื่อกี้นี่มี ก็เลยกลับไปเอาตะกร้าจ้ะ ก็เลยสิพาน้องเจ้านายมาไปเก็บเห็ดเนาะจ้ะ เมื่อวานนี้พี่นายใช้เงินไปเยอะใช่ไหม ใช่ พี่นายไปทะเลเด้อจ้ะ เมื่อวานนี้หาใช้เงินไปเยอะ มื้อนี้ก็เลยมาซอยกันหาตังค์เด้อจ้า ไป พาพ่อแม่พี่น้องไปเบิ่งเห็ดไป แม่ถือต้อง นี่จ้า เดินลงมาหน่อยเดียวเด้อจ้ะ บ่รกเด้อจ้ะ นี่ เป็นทางเดินอยู่ ทางเดินเล่นน้ำ เล่นได้อยู่เด้อน้ำนี่กะ แต่เพิ่นกะ นี่ มีโขดหินเด้อจ้ะ นี่ เดี๋ยวสิพาน้องเจ้านายนั่งเล่นน้ำจักหน่อย เดี๋ยว เก็บเห็ดก่อนเนาะพี่นายเนาะ หาตังค์ก่อนเนาะ ปลาด้วย มีปลาด้วย นี่จ้ะ เห็ดเฮา โอ้ ก็หลายอยู่เด้ พี่ข้างใต้พี่น้ำจ้ะ นี่ เดี๋ยวแม่น้องเจ้านายสิเก็บเลยดีกว่า บ่ต้องเว้าหลายเนาะจ้ะ เห็ดขาว เห็ดขอนขาวเด้อจ้ะ นี่ เดี๋ยวแม่น้องเจ้านายสิพาเก็บเลยเด้อจ้า นี่จ้ะ มาเก็บกันเลยนะจ้า พี่น้องนายก็นั่งเนมปลาอยู่ข้างหลังพุ้น เดี๋ยวเฮาค่อยไปเอากรรไกรตัดขาเพิ่นเอาจ้ะ นี่ ดอกเห็ดตะมุตะมิเลย ดอกเห็ดขาว ขาวจั๊วะน่าเจี๊ยะมากเลยจ้ะ พี่นายยังอยู่ดูปลาอยู่ใช่ไหม เดี๋ยวอย่าเพิ่งลงน้ำ เดี๋ยวแม่พาเล่นน้ำ อากาศร้อนจ้ะ สิพาเพิ่นเล่นน้ำจักหน่อย เก็บรัวๆ เลยจ้ะ สิบ่เว้าหลายเนาะจ้ะ นี่ สิขอมุมใดก็ได้มุมเดิมเด้อจ้ะ แม่น้องเจ้านายตั้งกล้องเอา เฮาก็สิเก็บ เห็นแต่มือแม่น้องเจ้านายนี่เลยจ้ะ อึ๊บ เดี๋ยวมีหลายโขนอยู่เด้อจ้ะ เดี๋ยวสิพาย่างเบิ่ง ชมบรรยากาศริมคลองนำจ้ะ สิพาน้องนายย่างชมบรรยากาศ หัดพาน้องเจ้านายเข้าป่าก่อนเนาะจ้ะ บัดเพิ่นใหญ่เพิ่นสิบ่มานำ พาเพิ่นเข้าป่าชมธรรมชาติ เย็นสบาย นี่ หนุ่มเอา หนุ่มเอาเลย ข้างล่างพี่ก็มีจ้ะ โอ้ ในน้ำแม่น้องเจ้านายสิเก็บจั่งใดน้องบัดนี้ ข้างล่างพุ้นจ้ะ หนุ่มเอาเลยจ้ะ แกงแซ่บอยู่เด้อจ้ะนี่ มาเลาะกับลูกเด้อจ้ะมื้อนี้ เพิ่นว่าใช้เงินหลายแล้ว ซอยแม่เฮ็ดงานเด้อจ้ะมื้อนี้เพิ่นว่า นี่จ้ะ อีกยอมนึง อยู่ในน้ำเลย อีกมือนึงก็ขออนุญาตจับกล้องไว้ก่อนเด้อจ้ะ กล้องเฮาสิต้มน้ำ อยู่ข้างทางเด้อจ้ะ คือสิได้ยินเสียงรถอยู่เนาะ เสียงรถเพิ่นจ้ะ บ่ได้ไกลบ้าน อ้อมแอ้มแถวบ้านป้านี่แหละจ้ะ ไปไกลบ่ได้เนาะจ้ะ เพิ่นไปทำงานมื้อนี้ ขาวจั๊วะเลยเด้อ เดี๋ยวสิพาย่างไปเบิ่งอีกสองขอนจ้ะ เจอหยังเก็บอันนั้นเนาะจ้ะ มื้อนี้ก็ได้ ไปเลย ๆ เจอหอยล่ะ เจอหอยก็เก็บหอยลูก ถ้าเจอปลาก็เก็บ โอ้ เก็บปลาต้องให้พ่อเก็บ จ้า มาเบิ่งผลงานของเฮาดูบัดนี้ นี่ พี่นายยกให้เบิ่งเลย ได้หลายนะลูก พี่นายบ่ได้ใส่เสื้อแขนยาวเด้อจ้ะ บ่มียุงเด้อจ้ะ ฉีดแอลกอฮอล์เรียบร้อย กันยุงเรียบร้อยแล้วเด้อจ้ะ เดี๋ยวแม่สิพาย่างเข้าไปข้างในเบิ่งพุ้นนะ เห็ดของเฮาได้หลายบักคักเลย เบิ่งคนถือตะกร้าก็เก่งขนาดมื้อนี้ โอ้ย มาเฮ็ดงานซอยแม่พร้อม เป็นหยัง ใช้เงินหลายแล้วบ่ โอ้ สำนึกแล้วบ่บัดนี้ ไปเที่ยวต้องใช้เงิน ต้องหาเงินซอยแม่เด้อ โอเคบ่ โอเคครับ โอเคครับ โอเค ไป เดี๋ยวแม่พาไปเลาะอีกเด้อจ้า พาลูกมานำก็สิเป็นประมาณนี้เด้อจ้ะ เอากอดแม่ดีๆ กอดแม่ดีๆ อึ๊บ โอ้ ถือตะกร้าให้นะ เอา อยู่ตรงนี้เด้อจ้ะบัดนี้ นี่ เดี๋ยวแม่ก็สิเก็บผักอยู่แถวนี้จ้ะ พี่นายรอแม่อยู่ตรงนี้ โอเคไหม นี่ ดงผักกูดเด้อจ้ะ อุ้มช้างน้อย บ่ฮกเด้อจ้ะ อยู่ตรงนี้ พี่นายยืนไม่ลุกนะครับ บ่เร็ว เดี๋ยวแม่เก็บผักก่อน พี่นายรอตรงนี้เด้อ บัดนี้เด้อ นี่จ้า เดี๋ยวพ่อแม่พี่น้องสิถามหาพ่อน้องเจ้านาย พ่อน้องเจ้านายก็ไปทำงานเด้อจ้ะ งานเพิ่นก็มี แม่น้องเจ้านายหาทำแต่งานตัดปาล์มเด้อจ้ะ สองสามมื้อก็แล้ว แล้วก็มาถ่ายคลิป ถ่ายอันเก็บผักเก็บหญ้าให้พ่อแม่พี่น้องเบิ่งเด้อจ้ะ เพราะว่าถ้าเฮาอยู่เฮือนเปล่าๆ ก็บ่ได้มีรายได้หยังเด้อจ้ะ ถ้าอยู่เฮือนเปล่าๆ ก็ นี่ มาหาเก็บผักเก็บหญ้า หาคอนเทนต์ให้พ่อแม่พี่น้องเบิ่งดีกว่าจ้ะ อยู่บ้านก็สิได้อยู่เปล่าๆ เด้ ผักของเฮา อยู่บ้านก็อยู่เป็นแม่เลี้ยงลูกอยู่บ้านซื่อๆ เป็นยายเพิ่งอยู่เฮือนซื่อๆ เนาะจ้ะ เฮาก็มาหาเฮ็ดทำคลิปทำคอนเทนต์ให้พ่อแม่พี่น้องเบิ่งคือสิดีกว่าเนาะจ้า นี่ มีรายได้พร้อมเด้อจ้ะ เก็บผักเก็บหญ้าไป บ่ต้องซื้อแนวอยากแนวกินพร้อมนี่จ้ะ มีสาระเด้มื้อนี้แม่น้องเจ้านาย เว้าเป็น เว้าเข้าใจง่ายอยู่เด้มื้อนี้ เก็บผักเก็บหญ้าไป น้องเจ้านายก็ยืนถ่ายอยู่ข้างหลังเด้อจ้ะ ยอดผักอวบๆ เลย ลายหูลายตาก็ขออภัยอีกเทื่อนึงเด้อจ้า โอ้ ยอด พ่อแม่พี่น้องเห็นอยู่บ่เนาะ นี่จ้ะ เด็ดปั๊บกรอบกรอบ เดี๋ยวสิพาน้องเจ้านายไปเล่นน้ำ เดี๋ยวเก็บผักให้พออยากพอกินก่อนจ้ะ เพิ่นทวง ได้ว่าสิพาเล่นน้ำเพิ่นว่า อากาศร้อน เล่นจักหน่อย บ่ต้องเล่นหลาย เมื่อวานนี้ก็เล่นทะเลมาเลยจ้ะ ผักหญ้าเฮาก็ตามธรรมชาติเลย พอได้เก็บพอได้กินเด้อจ้ะ นี่ดงนี่เนาะ อวบๆ เลย ไป เพิ่นก็สิขึ้นได้จักหน่อย ยอดเพิ่น หักก็สิดังแก๊บๆๆ เลย เก็บเอา เก็บเอาเลยจ้ะ เพิ่นว่าเพิ่นสิถ่ายคลิปให้บ่ได้เมื่อกี้นี่ แม่เลยบอกว่าบ่ต้องจ้ะ พ่อแม่พี่น้องสิลายหูลายตา เพิ่นบอกว่าให้น้องนายถ่ายให้เพิ่นว่า เพิ่นอยากซอยเองเด้อจ้ะ แม่น้องเจ้านายบ่ได้บอกเพิ่นเด้อจ้ะ เฮาบ่ได้ ถ้าเพิ่นอยากซอยเพิ่นก็สิซอยเอง แม่น้องเจ้านายสิบ่บอกเพิ่นเด้อจ้ะ ถ้าเพิ่นอยากช่วยเพิ่นสิช่วยเฮาเอง แม่น้องเจ้านายบ่ได้บังคับเพิ่นเด้อ ดง โอ้ย พี่นายยอดอ่อนๆ เต็มเลยลูก เดี๋ยวแม่เก็บให้ได้ก่อน จักกำก่อนเด้อ นี่ จักกำเด้อ ว่าซั่น ลูกก็สิเว้าให้แล้วจักหน่อย สองกำเลยได้แม่ เพราะว่าอีกแล้วนะจ๊ะ เพราะว่าเก็บไปใส่ตะกร้าไว้กำหนึ่งเลยจ้ะเมื่อกี้ นี่ พอได้อยากพอได้กินแล้วจ้ะ ไปหาน้องเจ้านายกัน พวกเพิ่นนั่งถ่ายอยู่ทางหลังเลยจ้ะ นี่ขึ้นมาจากเก็บผักแล้วเด้อจ้ะ นี่ ในกำบักใหญ่นึงพุ้นเนาะ สวัสดีค่ะ อ้าว สวัสดีครับเนี่ย สวัสดีครับอีกแล้วบ่ ได้กำบักใหญ่เลยเด้อจ้ะ เดี๋ยวสิพาน้องเจ้านายไปเล่นน้ำต่อจ้า เดี๋ยวไปชมบรรยากาศน้ำคลองกันจ้ะ ว่าเป็นจังใด เห็ดเฮาก็ได้หลายอยู่นี่ข้างล่างนี่เด้อจ้ะ ได้สองอย่างเลย สองเด้งเลยเนาะ น้องนายเนาะ ใช่ ได้ทั้งเห็ดได้ทั้งผัก อ่ะ นั่งลงให้พ่อแม่พี่น้องเบิ่งหน้าแหน่ ได้ทั้งเห็ดได้ทั้งผักเลยใช่ไหม ใช่ ใช่ครับ ใช่ครับ เดี๋ยวพี่นายสิไปเล่นน้ำคลองก่อนเด้อ บอกพ่อแม่พี่น้องเด้อ เดี๋ยวพี่นายสิพาไปเบิ่งน้ำคลองเด้อครับ อีพาไปเบิ่งน้ำคลองเด้อค่ะ ไปเล่นน้ำคลองกันจ้า ข้างหลัง สิเย็นสบายหน่อย เดี๋ยวไปล้างหน้าจักหน่อยจ้ะ นี่ พาลิงน้อยมาปล่อยน้ำแล้วเด้อจ้ะบัดนี้ เป็นจังใด เย็นสบายแน่ เอาล้างหน้าจักหน่อยแน่ ล้างหน้าสักหน่อย เออ ชื่นใจบ่ นี่ เจ็บคอด้วย เป็นหยังคือเจ็บคอบัดนี้ เฮ้ย อาการน่าเป็นห่วง เฮ้ย ให้ลิงน้อยเล่นน้ำจักหน่อย แต่แม่ก็สิพาขึ้นแล้วเด้อ อาบจักเล็กจักหน่อยเด้อจ้ะ เพราะว่าเมื่อวานนี้น้องก็ไปเล่นน้ำทะเลมาแล้ว หึ แม่น้องเจ้านายคือเห็นเหมือนเห็ดอีกแล้ว มาที่เดิมเด้อจ้ะ เมื่อกี้นี่คือย่างบ่เห็น นี่ เหมือนเห็ดกระตันเลยพี่นาย นี่ แม่น้องเจ้านายว่าเห็ดกระตันนี่ค่ะ เห็ดกระตันคักๆ นี่ โอ้ ได้เห็ดอีกแล้วพี่นาย ได้เห็ดกระตันอีก นี่ แต่เพิ่นเฒ่าแล้ว เพิ่นเฒ่าแล้วจ้ะ นี่ อีกอันหนึ่ง นี่ นี่ โอ้ ตัวนี้งามขนาดเลย เอาให้พ่อแม่พี่น้องเบิ่งแล้วแม่น้องเจ้านายแบกนี่แป๊บนึงเด้อจ้ะ แม่นเห็ดกระตันอยู่บ่เนาะนี่เนาะ นี่ เดี๋ยวแม่น้องเจ้านายสิเก็บไปไว้ก่อนจ้ะ ถ้ากินบ่ได้บอกแม่น้องเจ้านายหน่อยเด้อ แม่น้องเจ้านายว่าเห็ดกระตันคักๆ ที่เฮาเอาไปเฮ็ดให้เพิ่นแห้ง แล้วก็เวลาเฮาสิกินแล้วเอาเพิ่นแช่น้ำค่ะ แม่นแน่ พ่อแม่พี่น้องบอกแม่น้องเจ้านายหน่อยเด้อ นี่ นี่จ้ะ เก็บก่อนจ้ะ ตอนนี้ เพื่อความแน่ใจต้องถามพ่อแม่พี่น้องนำจ้ะ เพราะว่าตรงนี้บ่มีไผให้ถามเด้ ก็เลยต้องถามพ่อแม่พี่น้อง นี่ น้องนายก็เล่นน้ำอยู่ข้างหลัง อุ้ย ถ้าบ่วนกลับมานี่คือสิบ่เห็นเพิ่นเด้อจ้ะนี่ ได้บักหลายนึง นี่ หอยแหละ โอ้ ผู้เล่นน้ำก็เล่นยังบ่เปียกเลย เล่นน้ำก็ เดี๋ยวน้องเจ้านายก็สิมาให้เบิ่งผลงานของเฮากันจ้ะบัดนี้ เฮาได้สามอย่างเลย หมานบักคักเลย ผู้น้องนายได้ฮอดหอยบัดนี้ โอ้ หอยหน่วยใหญ่ เอาไม่มีตัว มาเบิ่งผลงานของเฮากันจ้ะบัดนี้ นี่ ทางเฮาลงมา พากันย่างแล้วก็ขึ้นไปนี่จ้ะ ทางขึ้น นี่ผลงานของเฮา นี่ ได้หลายบักคัก อู้ ถ้าบ่วนพาน้องนายมาเล่นน้ำอีก คือสิบ่เห็นเห็ดนี่จ้ะ นี่ แกงใส่หน่อไม้คือสิแซ่บ ที่เพิ่นใส่ยำมาแหละ นี่ค่ะ นี่ นี่จ้ะ เห็ดกระตันเด้อจ้ะ เห็ดขาว มาไม่ทันก็ตายพอดี อะไร เห็ดเหรอ เน่า ต้องเรียกว่าเน่าเด้อจ้ะ เห็ดเน่า แม่น พี่นายต้องเรียกว่าเห็ดเน่า นี่ผักกูดก็ได้กำนึง แล้วก็เห็ดขาว เห็ดกระตัน นี่จ้ะ อยู่ในนี้เลยจ้า ผลงานของเฮามื้อนี้ โอ้ บ่เสียแรงที่มาเนาะจ้ะ พาน้องเจ้านายมาเป็นหมู่เด้อจ้ามื้อนี้ โอ้ย แม่น้องเจ้านายก็สิปล่อยให้เพิ่นเล่นน้ำจักหน้อย จัก 10 นาทีพอเด้อจ้ะ เดี๋ยวสิพาขึ้นแล้ว เอานะจ้า คลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้สองแม่ลูกนี่แหละเด้อจ้า แล้วพบกันใหม่คลิปหน้า สำหรับคลิปนี้ สวัสดีจ้า สวัสดีค่ะ ว้าว ดังจุ่มน้ำเลยเนาะ สวัสดีค่ะ ว่าซั่น บ๊ายบายพ่อแม่พี่น้องเด้อเร็ว บ๊ายบาย พี่นายเล่นน้ำก่อนเด้อครับ เล่นน้ำกันนะคะ อ๋อ